हरिनाम प्रवाहिनी विशिष्टो परिगो शक्ति नारायणी सर्वमंगल मंगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। आदित्यादि नव ग्रहेभ्यो नमः। रुद्राय नमः। रुद्राय नमः। गंधपुष्पे ओम गंधग्राय नमः। एते गंधपुष्पे ओम मंगलग्राय नमः। एते गंधपुष्पे बुधग्राय नमः। एते गंधपुष्पे बृहस्पतिग्राय नमः। एते गंधपुष्पे शुक्रग्राय नमः। एते गंधपुष्पे शनैश्चर महाग्राय नमः। राहु महाग्राय नमः। केतवे ओम केतु महाग्राय नमः। ओम वासुदेवताय नमः। ओम वासुदेवताय नमः। पंचम ओम वासुदेवताय नमः। एष अर्घं ओम वासुदेवताय नमः। जलम ओम वासुदेवताय नमः। ओम सर्वं वास्तु मयं देवं सर्वं वास्तु मयं जगत् पृथ्वीधरास्तु विज्ञान वास्तुदेवता नमस्ते नमः वासुदेवाय नमः। एते गंधपुष्पे ओम गां गंगायै विश्वमुखायै शिवामृतायै शांति प्रदानै नमो नमः। ओम गां गंगायै नमः। ओम नमो गां गंगायै नमः। ओम गां गंगायै नमः। ओम गां गंगायै नमः। शब्द वातक संहंत्री शब्द दुख विनाशिनी सुखदा मोक्षदा गंगा गंगैव परमागति मातर गंगा प्रसीदमे। ओम गां गंगायै नमः। ओम साई गुरुवे नमः। ओम साई श्री साई नमो नमः। सद्गुरु साई नमो नमः। ओम साई गुरुवे नमः। सत्य सबुरी साई नमो नमः। ओम साई गुरुवे नमः। ओम युगावतार लोकनाथाय नमः। रामकृष्ण परमहंस देवाय ओम शारदा मातायै नमः। जानी कानि च पापानि जन्मांतर कृतानि च तानि तानि प्रणश्यन्तु प्रदक्षिण पदे पदे। বুঝেছেন? এতে গন্ধপুষ্পে অঘৃত সবস্ত্র সদক্ষিণক সউপকরণ আমান্য বজ্রায় নমঃ। एतत् अधिपतये देवाय विष्णवे नमः। नारायणाय नमः। संप्रदानाय नमः। ब्राह्मणाय नमः। ब्राह्मणाय नमः। संप्रदानाय नमः। ब्राह्मणाय नमः। विष्णु तत्सत् आमद्द फाल्गुन मासे कुम्भराशिष्टे भास्करे शुक्लपक्षे तृतीयां अपरां चतुर्थी तिथौ तृतीयां तिथौ काश्यप गोत्रस्य चित्तदेव देवशर्मण मध्विजात नवकुमारस्य सुभाषिष देवशर्मण शुभ विवाह कर्मणे नंदीमुख कर्मणि पितृदेव आश्रक गोत्रस्त देवशर्मण सर्वकामनाया नान्दिमुखस्य मध्विजात नवकुमारस्य सुभाषिष देवशर्मण शुभ विवाह कर्मणे नंदीमुख कर्मणि पितामह काश्यप गोत्रस्य
দেব শর্মণ স্বর্গ কামনায়া নান্দিমুখস্য মদ্বিজাত নবকুমারস্য শুভ বিবাহ কর্মণি নান্দিমুখ কর্মণি প্রপিতামহস্য কাশ্যপ গোত্রস্য প্রপিতামহস্য দেব শর্মণ স্বর্গ কামনায়া এতত্তে সাক্ষাদনং দৈর্যসা আরোপূর্ণং সঘৃত সবস্ত্র সবক্ষিণক সৌপকরণ আমান্য ভোজ্যং অর্পিতং শ্রীবিষ্ণু দৈবতকং যথা সম্ভব গোত্রনামনে অহং ব্রাহ্মণায় দদামি জন্মের দিন অহং দদামি অহং দদামি অহং দদামি অহং দদামি অহং দদামি অহং দদামি ত্রৈলোক্য নাথ দেবেশ সর্বভূত দয়ানিধে জানে নানেন ভগবান যথোক্ত ফলদো ভব যথোক্ত ফলদো ভব অনাদি নিধন জ্ঞানম নিত্যানন্দ জনার্দনম ময়াত্র কল্পে গো নারায়ণম অত্র নান্দিমুখ বাসরে অধিষ্ঠাতা ভব নমো নারায়ণায় নমো ইষ্টদেবতা কুলদেবতা গৃহদেবতা আশীর্বাদন্তু পিতৃপিতামহাদি আশীর্বাদন্তু পুলিচ্ছা নেতে গন্ধপুষ্পে সঘৃত সবস্ত্র সদক্ষিণক সৌপকরণ আমান্য ভোজ্যায় নমো এতৎ অধিপতে দেবায় বিষ্ণবে নমো নারায়ণায় নমঃ সম্প্রদানায় নমঃ ব্রাহ্মণায় নমঃ সম্প্রদানায় নমঃ ব্রাহ্মণায় নমঃ সম্প্রদানায় নমঃ ব্রাহ্মণায় নমঃ বিষ্ণুরূপ দশরথ মধ্য ফাল্গুন মাসে কুম্ভ রাশিতে বাস করে শুক্লপক্ষে তৃতীয়ায়াং তীর্থৌ কাশ্যপ গোত্রস্য চিত্তদেব দেবশর্মণ মদ্বিজাত নবকুমারস্য কাশ্যপ গোত্রস্য সুভাষিস দেবশর্মণ শুভ বিবাহ কর্মণি নান্দিমুখ কর্মণি মাতৃদেবী কাশ্যপ গোত্রয়া মায়ের নাম আমার নাম আশালতা দেব্যায়া স্বর্গ কামনায়া এতত্তে সাক্ষাদন দৈর্যসা আরোপূর্ণাং সঘৃত সবস্ত্র সবক্ষিণক সৌপকরণ আমান্য ভোজ্যং অর্জিতং শ্রীবিষ্ণু দৈবতগণ যথা সম্ভব গোত্রনামনে অহং ব্রাহ্মণায় দদামি অদ্বিজাত নবকুমারস্য সুভাষিস দেবশর্মণ নান্দিমুখ কর্মণি শুভ বিবাহ কর্মণি নান্দিমুখ কর্মণি পিতামহী কাশ্যপ গোত্রায়া পিতামহী কিরণবালা দেব্যায়া সর্বকামনায়া নবকুমারস্য সুভাষিস কর্মণ শুভ বিবাহ কর্মণি নান্দিমুখ কর্মণি প্রপিতামহীশ্চ কাশ্যপ গোত্রায়া প্রপিতামহী মানে ভাষা করি কিরণবালা দৈর্যসা দারপূর্ণং সঘৃত সবস্ত্র সদক্ষিণক সৌপকরণ আমান্য ভোজ্যং অর্পিতং শ্রীবিষ্ণু দৈবতগণ যথা সম্ভব গোত্রনামনে অহং ব্রাহ্মণায় অহং দদামি অহং দদামি ওম ভূর্ভুবস্সঃ তৎসবিতুর্বরেণ্যং ভর্গো দেবस्य ধীমহি ধিयो ন প্রচোদয়াৎ।